우와. 우와. 찍었어? 찍고 있어. 우와, 뭐야? 유언장을 수정했는지. 동갑이 얼었어요. 전날 공항에서 너무 지쳐가지고. 요 근처였던 것 같아. 막 화장실 근처였어. 일단 도착했습니다. 여기 아직 가오픈 중이라 매점이 안 열었는데 장작은 무료로 주셨어요. 헬로 마루 마루 그리고 먹을 거 귀여운 마루. 저희가 그 280 윈도우 쉘터를 샀는데 윈도우 커버? 샀는데 벨크로에 붙이는 타입인데 저희게 벨크로가 없어서 펄럭이는 중. 왜? 너 왜 추운 척해? 얘 거의 노견이야 지금. 핵 끼었네. 오늘 점심은 오뎅탕을 먹을 거예요. 운전해서 내가 오뎅에서도 스트레스는 내가 가고 우러나잖아. 평소에 느끼는 무도 있고, 감정을 파도 있고. 가사에 좀 담으려고 노력 많이 했고 먹어봐 오빠. 본선부터는 제 이름을 걸고 하는 무대잖아요. 사람들이 라면을 2개 끓일까? 그렇기 때문에 이번 연도는 우승해보고 싶어요. 아니신 거. 삼양을 뜯을까? 그 저랑 소스 완전히 없나? 너무 다른 맛이죠. 찍어 먹는 거. 솔직히 좀 드릴 같은 걸 할 줄 알았는데 달달한 걸 하나 가지고 와서 이걸 한다고? 그냥 라면을 2개 끓이자. 과연 저랑 좀 느낌이 다른데 완전 다르네 진짜. 그리고 둘 중에 한 번. 나 잡아줘. 찌양 사이일 것 같은데 근데 곡은 좋은데 무대 에너지는 우리가 훨씬 센데 훨씬 더 이거 와서 관객을 안 사로잡을 먹으면 수 추가. 있는데 역시나 넣어요. 형들이 나하고 취향에 따라서. 그거 달릴 수 넣어요. 있는 네. 준비는 완벽합니다. 오, 본 비주얼이. 무대에서 하는 그게 관건이라서 무대를 즐기는 모습을 잘 완성품에는 나갈 수 스포가 하나도 있다면 안 돼. 이길 수 그네? 있을 것 같아요 이번 무대. 이 안에 그런 다 있어. 그러면 그거 싫어하는 사람은 어떡해? 나 같은 사람은. 그러면 건더기 싫어하는 어쩔 수 없지. 본선 무대를 물명 여자로 하다 먹어야 보니까 많이 떨리기도 하고 기대되고 이걸 기회로 좀 많은 사람들이 제 이야기를 좀 들을 수 있는 계기가 됐으면 좋겠습니다. 딱 봐도 불이 안 붙은 거 같지 않아? 꺼진 거 같아. 먹고 하자. 아이고. 라면 해놨습니다. 이걸 내가 찍을까? 이 비주얼을? 이거 안 찍어도 돼? 대박. 글라스에 형 이런 느낌? 저 모습. 불을 켜놔 이렇게 늦은 밤에 내 몸 안에 계속 고여있는 카페 이제서야 올라와. 포토. 저 모습도 찍어. 불을 켜놔 이것도 이렇게 늦은 밤에 내 몸 안에 계속 고여있는 카페 이제서야 올라와. 과연 공연비 차이가 클지 두 래퍼가 획득한 1차 금액 지금 공개합니다. 차 올라오는 입구고 이게 바로 관리동 화장실, 개인 화장실이랑 공용 화장실 개수대 다 있어요. 요 기준으로 이제 오른쪽이 B사이트
사이트고요. 그 반대쪽이 A 사이트인 것 같아요. 여기는 꽉 찼네? 여긴 꽉 찼어요. 저희 쪽은 엄청 많이 남아있는데 자리가 꽉꽉 찼습니다잉. 그 야외 개수대도 있는데 야외 개수대는 지금 얼은 것 같아요. 그 여기 좋은 게 여기 개수대 옆쪽으로 가면은 여기가 이제 개인 화장실 있는데 이렇게 안에 샤워랑 변기랑 다 있어요. 그래서 저기서 씻을 수도 있고 엄청 좋아요. 사이트 간격은 대략 이 정도인데 되게 엄청 넓어서 이렇게 큰 텐트들도 텐트 치고 옆에 차 주차도 가능합니다. 여기가 지금 가오픈 중이어서 공짜예요. 완전 공짜. 거기에 장작도 공짜로 주심. 완전 가성비 최고. 가성비가 아니라 여기 진짜 좋은 것 같은데. 제가 가본 캠핑장 중엔 최고입니다. 제가 이 공홈에서 우레탄 창 샀는데 저희는 구형 버전의 쉘터라 안에 벨크로가 없어서 일단 임시 방편으로 근처 하나로마트 가서 빨래집게 사서 이렇게 했어요. 마루에 서 있어. 마루. 이러고 있어. 근데 우리 방 두 개는 어떻게 나눌까? 너희 둘이 방 써. 나 방 필요 없어. 나도 방 필요 없는데 그나마 거실이 안 답답하단 말이야. 나도 거실 하려고 그랬는데 셋 다 거실 써. 언제 나눴어? 그러게 방이 쓸데없이 많네. 짐도 쓸데없이 많네. 그런 사람이 저밖에 없다 보니까 자연스럽게 제 구역이 돼. 그때 병원에서 뵙고 전화 한번 드렸었는데 안 받으시길래 대충 눈치는 챘었는데 근데 이렇게 지구님이 여기를 찾 바로 이렇게 잤어요. 찜방에서. 귀여워. 이걸 지금 온도가 영하 15도 정도 돼요, 실내 온도가. 측정이 잘 안 맞는데.
난로에 위에서 안 익어서 결국에 가스를 켰습니다. 꿀꺽꿀. 여기서 물 떨어져. 이제 녹으면서 막 천장에서 물이 떨어지고 있어요. 누수. 전날 공항에서 형이 지쳐가지고 있어. 룽지 보고 싶어서 울어? 아니면 우뚱이 보낼 때 생각나서 울어? 웅지 보낼 때랑 우뚱이 놓고 가서 잘 가.